มาแล้วครับ ลากยาวเลยครับ ครับ ชมกันแบบจุใจเลยครับวันนี้ครับ แล้วเราสิเก็บไปฝากเด้อรอบนี้ ไปเรื่อย ๆ เอาให้หมานให้ม่วนนะครับ จับดอกเลย ด้านล่างครับ ด้านล่างนี่ นับไปท่านหลาย เหยียบไหม เหยียบไหม เก็บกันยาวๆ เลยครับ จุใจกันไปเลย คันมาเพื่อนๆ กดไลค์กดแชร์ด้วยพี่น้องเด้อครับ มื้อนี้มาใกล้ครับ บ่าวนั่งรอก่อนเด้อ นั่นดิดอกนึง นั่งรอก่อนเด้อบ่าวเด้อ นั่งรอก่อนก็ได้ เดี๋ยวเขานี่ เออ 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 ตายแล้ว หาจนเจอแล้วครับ รอบก่อนอันนี้แย่งกันแบบสนั่น ม่วนคัก มานั่งรอหันกัน เอามาเก็บเอามาเก็บ เออ เออ เดี๋ยวเขาอันนี้เก็บก่อน เห็ดผึ้งหวาย สะใจแล้วไงเอ้ย โฮมเฮาแบบอลังการ ทางผียังหลาย อ่ะ เอาไปก่อน เห็นอยู่ จะเอาถุงมาไว้ด้วยบ่าวเด้อ หลายอย่างเลย เอาถุงมาใส่เลย ถุงมาใส่เลย หลายอย่าง ทางผีก็เต็มเลย ถุงมาใส่เลยครับ เดี๋ยวเราถุงก็ไปเอง เอาถุงมาใส่แน่ด้วยบ่าว เอาวางอย่างนี้เนาะ วางใส่ถุงสิ ได้เป็นกระสอบปุ๋ยเลยนี่ครับ จั่งซี้ แล้วถุงมาใส่เป็นไงครับพี่ หลัง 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 เอา ให้ปลาไปเนี่ย ไม้หัก ไม้ นั่น เหยียบเห็ดทางหลัง ไม้หัก ไม้ ยากกันยิงสุดเห็ด ไม้หัก ไม้หัก โอ้ย หงายพลันเลย ต้องเป็นหลาย เอาถือกัน สะใจวะยาย ม่วนเลย เออ เก็บออกเก็บบ่อครับ เอา ม่วนๆ นำกัน โอ้ย อาณาจักรเห็ดกะคักอะ เอามา เอาถุง ป่าดงเห็ด เก็บเลยเนี่ย เก็บเลยครับ เก็บใส่กันเลย เออ ไปขามัน เก็บบ่แล้ว เขาสิเลือกเห็ด หลายแฮง ลูกตูม ได้หมดเลย เป็นหมู อันนี้กระจอกตูมครับ เป็นหมูใส่เลย โอ้โห เป็นเงามาเลย ว้า สะออนแฮง สะออน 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 ครับผม งานให้หลังดี ครับ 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 อ่อนได้ไง เอา หายอยากหายคิดถึงเลยจังสิ สะใจโจเลยครับ เบิ่งกำลังสะออดเก็บเห็ดมื้อนี้ จุใจอิ่มไปหลายมื้อ เบิ่งเจ้าเก็บกะม่วนนั่นละ ข่อยบ่ไปย่างให้เมื่อยอะไรอยู่บ่ยุ่ง ไป ทางผีครับ ทางผีครับ ไม่กลุ่มเลยครับ ดอกนั่นเลยวะ ได้ เออเนาะ แข็งอยู่ ยังไม่หมดครับ ยังเหลืออีกเยอะ เออ เออ เดี๋ยวจะค่อยไป โอ้ย เดี๋ยวค่อยไปทางผิด หูโซนเหรอตัว มาถึงโซนแล้วนะ ก็บเอา สะใจเลย เก็บไว้นี่เลย ว่าซั่นสิบ่แล้วครับ มันเป็นหมู่ใหญ่ครับ ประมาณ 100 กว่าดอก พู้นครับ ทางหลังพู้นครับ เอาเบิ่งครับ ทางนี้ดอกงามแฮง สะออนเดี๋ยวนี้ นี่ดอกตูมเนาะ นี่ดอกตูมครับ อ่อนออกหลังให้ ดอกตูม คลิปประวัติศาสตร์อลังสะออนเก็บเห็ดครับมื้อนี้ โอ้ย ท้องร้องโกโก้เลยหิวข้าว อยากกินเห็ดดิบบ่ กินดอกตูมหลาย ฟังสิ กิน แม่น ตูม แม่น ดอกตูมงาม ข้างหลังเด้อ ระวังเหยียบเด้อ เดี๋ยวจะต้องตะนอกเต็มถุงแล้ว ไปลังซองนี้ดีครับ เห็นปะ เห็ดเอียงเลย สองดอกข้างหลัง เห็ดผึ้ง เห็ดผึ้งล่างหัว ผึ้งล่างหัว กินได้อยู่ ได้ครับ มา ทางฟังผีบ่ ตาไปแบบนี้เลย หล่นกับตาเลยเด้ครับเมื่อกี้ ไอ้เหี้ย เอาซะละ ตากับหล่นรอบสองแล้วเฮา โอ้ย ต้องเอาไปไงเหมือนกับข้างในแหละ นี่ขาเห็ดนะ เอาครับ นี่ครับ ขาเห็ดจุ่มๆ หลักแล้ว ค่อยๆ ส่องครับ เขาจะได้เห็นดอกจุ่ม ส่องสาดไฟไปใกล้ๆ ออกไปทางพุ้นบ่ไง เอา เห็ดอีหยัง เห็ดเผิ่งเหรอ อ๋อ นี่เห็ด เห็ดดังแห เก็บเลยเนี่ย เก็บเลย เก็บเลย อันนี้เห็ดดังแหครับ อ๋อ เห็ดดังแห เห็ดดังแห ดังแห กินได้ครับ ตัดเอาทีหลัง ยามมายามเบิ่งว่าแต่เห็ดอีหยัง โอ้โห สะใจเลยหมู่นี่ เบิ่งครับ หลายร้อยดอกเลย เต็มกระตาจะละล่น พอบ่จะละนะพุ้น โอเคครับ มาเบิ่งครับนี่ เต็มกระตาครับ เต็มถุงนึงครับ โอ้ มันๆ ครับ ขอบคุณทุกแร่ ขอบคุณทุกไลค์ทุกแชร์ครับ มันๆ ครับ คลิปนี้สะใจเลยครับ 8 นาที จุใจ อ่ะครับ